আমরা আছি সিলেটর বারতকলা, এটা মসজিদ মার্কেট না নি? বারতকলা মসজিদ মার্কেট, মসজিদ মার্কেটর মাছ বাজার। অনেক সুন্দর সুন্দর মাছ, আরো দেশি মাছ। সিলেট বারতকলা মসজিদ মার্কেট। এটা গাঙ্গর টেংরা বল না নি? তা কেজি কত করি? 500 টাকা কেজি। আর এই পাবি যো? পাবিয়া তো ফিশারি পাবিয়া ডিমান্ড মারি নিছে। ফিশারির লাগি ইগু দাম কমাই বেচা লাগে। দাম কম। কত করি ইগু? 650। 650। এটা কি কেজি নি? কেজি হিসাব নি? এটা কেজি হিসাব। তো একটু মাছগুন দেখায় একটু। লাইভ চলে। ওকে, দরিয়া, ও মাছ দেখাইলাম। ব্যবসা খুবই মান্দা ব্যবসা। বাইরে তো ঘাস খাব নেই। দুই দিন দেখতে পারতাম না। দুদিন করে কিন্তু দাম বেশি হয়ে গেল। কিতা অবস্থা বাজারর, কিতা অবস্থা? খুব খারাপ। বাজারে কিন্তু মানুষ নাই। মাছ আছে, মানুষ নাই কিন্তু। না বা কম আছে। কাস্টমার নাই, বাজারো কাস্টমার নাই, জাস্ট মাছ আছে আর কি। এক কাম করেন যে না। ও, আমার ভাই, কাস্টমার নাই। ঠিক আছে, মা। আসুন ওদিকে, কোন জায়গাতে আসুন? ওইটা নাই ভালো লাগে। বাহ, দাম অইছে তোমার চাচা, লাইভ চলতো নি আর? প্রিয় দর্শক, আমরা ঐতিহ্যবাহী বার্তখোলা জামে মসজিদ মার্কেট আমরা দেখাইলাম। আশা করি আপনারার ভালা লাগছে। অনেকেই অনেকভাবে হাট বাজার অনুষ্ঠান দেখইন। আমরা আজকের হাট বাজার থাকি ওটাও দেখাইলাম। আপনারার কিলা লাগছে আপনারা জানাইবা। যদি ভালা লাগে আমরা আরক দিন দিনো আইয়া এই মার্কেট দেখাইমু। মাছ ব্যবসায়ী অকল নিরাই বইতে আসছেন। ও তো। চা খাইতে নি বেটা? না? খাইলা? খাইলা বেটা বাদি যা। সামনে, সামনে। পান খাইতে নি? না। না, একটা পান আইলিও, খালি বেটা খাইলি পারে। কই আইলাও গিলা? প্রিয় দর্শক শ্রোতা, ঐতিহ্যবাহী বার্তখোলা, আপনারা দেখলেন বার্তখোলা মসজিদ বাজার। আর সুন্দর সুন্দর মাছ এখানে মাঝে, অনেক সুন্দর সুন্দর মাছ আছে। মাছ কিনতে চাইলে আইতা পারবা এবং ভালা দামেও নেওয়া যাইব। জাউয়ার চাচা, মাছের দাম বেশি বা, ও, মাছের দাম বেশি নি এখন? মাছের দাম বেশি নি এখন? মাছের দাম আপনার আছে, আমার কোয়ালিটির উপরে দাম বেশি আছে। কোয়ালিটি বুঝিয়া। জাউয়ার চাচা, বাদরুল আমিন লেখছেন, বড় ভাই, 25 নম্বর দোকান। 25 নম্বর দোকান কোন জায়গা বাজারো? 25 নম্বর দোকান কোন গল্লিত কইয়া দোকান দেখি আমরা আইমুনে। 25 নম্বর দোকান। বদরুল আমিন ভাই, 25 নম্বর দোকান। জাউয়ার চাচা, আমাদের জাউয়া মাছের দাম কম। হ্যাঁ, জাউয়ার বাজার দেখাইছি বেশ কয়েকবার। 25 নম্বর দোকান কোন সাইডে পাবো? না, তাই না? 25 নম্বর দোকান। ওটা নি? আমরা মাছ বাজার 25 নম্বর দোকানো আছি। দেখি লউক্কা, সুন্দর সুন্দর মাছ, কত বড় বড় মাছ। সবে শেয়ার করউক্কা, লগে থাকউক্কা। সিলেটের ম্যাগাজিন টিভির হাট বাজার অনুষ্ঠান। ধন্যবাদ সবরে। বিদায় নিলাম আমি সাংবাদিক আমির হোসেন সাগর।